바람이 불어 그걸 호지 마세요 좋아 그래서 친구, 친구 이야기 친구 이야기 좀 줄게요 스프라이크의 퀘스트 만신 안아도 그리고 자주 만날 순 없어도 나에게 친구가 있음 얼마나 소중한 것입니까 멀리 있어도 가만히 잃어 불러볼 수 있는 친구가 나에게 있음은 얼마나 행복한 일입니까 내 좋은 친구를 만날 때면 우승마다 군날 기쁨이 우승마다 군날 기쁨이 우승마다 우승마다 고마워